ตานาโรนิ่นนัทองอาญาชาวเศรษฐีเนี่ยก้อนสัตว์ตะกรีทองตัวยาคนเสกโกกุนเนี่ยนิยมลาวิจาวกูเย่นัทองสักคนนักคุณเนี่ยสอนละดัชชีเนี่ยมาลีได้เนี่ยได้ยี่ปีอยู่ในขยายปีอยู่ในมิวเนี่ยเอาชนะอยู่ธรรมดาอย่าตานาสินดาธรรมดาดีมาธรรมดาบาธรรมายุจันโนจีด้วยเสียงจิมบับยูโนอดี ရှင်မြတ်နာသအလှူတော်မင်္ဂလာအောင်ပွဲဓမ္မပူဇာအထူးဓမ္မသဖြင့်ခန္ဓာ၌အနိစ္စခံစေဝါစေယုံဝန္တံအိယာနေအလှူဒယကဥမိုးကျော်သူအလှူဒယကမှာတောနွေပပတာမောင်တိဟမိုးကျော်သမီးမယုံဝီမို မအိမ်ပပမုံမိသားစုတို့၏အမတဒါနဓမ္မဒါနဖြစ်ဖြစ်ဟောကြားအပ်တော်လူအကြီးချင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတစ်ပါးသဖြင့်ခန္ဓာကိုယ်ရွှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအာယုံပြုဂါတိကျူးဖွဲ့ဆောအပ်တော်ဝန္ဒနာပနာမအာတိဒ္ဓဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင် โยกัปปะโกติหิปิยัปปะมิยังกาลังกรณโตติทุกขะราติเขรังกะโดโลกะหิตายานาโทนะโมมากรุณิกัตตะตัตตะโยนาโทวินิยะมะสวาตัตตะวะอิ ฉันนาสีบาลุลาตองดะกงบงคาทะภิณาถะมีญาจินสินโนมยัพพยาติกัปปะโกติหิปิกะเรกะบาอะเยด้วยตินชาโดภิณโนแลอัปเปมยันยีด้วยไตตาพ่อพะจิงหามะสวนไหนมาโดกาลังลีอะตินเฉยไถณีกะบาชีจาโดกาลัปปะลุง โลกหิตายะตัตตะโลกอิอโจสีบวะอโลกาอดิโตเกราณีองค์สาอัตถะฉิละเองกามิตรจีมาตมิตานินตถาสนีสุญญญีหุเจติฐะเวงาด้วยอสุอลุนแค่เย็นดอมุโรโกกรณโตพะยาภิยันยีตันโจกุอาถุฏโตมุยาติภิภิ ခေရန်လက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပေမန်းညင်းတို့ကတောဘဝတဏ္ဏချိန်ဖျားစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏီကတသတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသဝိနည်းအားများစွာတတဝါဤ ချမ်းသာစီးပွားလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မန်ကိုလျော်၍ကရောယုကျိုးရှင်ခိုးခြင်းသည်အတုပဲဝဲတုစင်စစ်မသွေဖြစ်ပါစေတည်း လူအကြီးချင်းလူတိုင်းမှာကောင်းတဲ့အကြီးချင်းမျိုးတွေရှိတာမဟုတ်ဘူးတော်တော်တမန်အကြီးချင်းမျိုးတွေတော့ရှိတတ်တယ်ပေါ့လူတွေမှာရှိတဲ့အကြီးချင်းကမွေးရပါအကြီးချင်းတစ်ခုလို့ပြောရမှာဆိုရင်တော့လူတွေဟာအသိဉာဏ်ရှိမှုဟာအကြီးချင်းလို့ပြောရမှာပဲဖြစ်တယ်တိရိစ္ဆာန်တွေတဲ့ ပါလွန်ပြီးတော့အကြီးချင်းရှိကြတယ်လို့ပြောစဉ်းစားတတ်တယ်စဉ်းစားပြီးတော့လုတ်ကင်ဆောင်ရွက်တတ်တယ်အဲ့ဒီစဉ်းစားဉာဏ်ဆိုတဲ့အကြီးချင်းဒီကနေ့ဝါဟာရနဲ့ပြောရင်တော့အုံနှောက်လို့ပြောတာပေါ့နော်လူတွေကတရားတွေနဲ့တာတဲ့အကြီးချင်းကတော့တိရိစ္ဆာန်တရားတွေနဲ့တာတဲ့အကြီးချင်းကတော့အုံနှောက်ပဲဖြစ်တယ်
Tinyan shire dhra vabshide. Eraha, pingu yi chen lu pyo jen pyo lu yare bo. Toto di tinyan ha, tarishan de tama talon yom ya, tinyan myo pshide bo. Kuti niyama, du yi chen sura, pingu tama yi chen ya maka. Kojen diyane patete yi chen, longla viriyane patete yi chen, Adipinyane patete yi chen sura di charo. Duriha tin yu jaya rapshitmo. Mipari siga tin yu jare, siyadamari siga tin yu jare, durogoni siga tin yu jare. Erelu tin yu ma durima yi chen sura. Jiwa la rapshitmo. Logama tama yi chen yane, du logama. Chibwa du de nai swama shiu. Tama yi chene, chibwa du de nai mu mishidi dwe chao. Vibhari ka tadbiri ku ngezengreya soma oara pecha bi. Lema yi jese bi, chenya ya ao. Turu chao ni kole di dengaduri po biro. Yi chengau ni ya ao, chusa cha ara. Ta ten share po. ติญญูลุยะละเรอี้เช้นหาบวชมาอ๋อเมียนจีบวชผู้ด้วยลงหลอกติเนี่ยมาทับพี่รอคว้ยมั้ยสมมุติရှင်ลกิเวสัญญาอี้เช้นเนี่ยลกุตระเวสัญญาอี้เช้นหลุติโลคว้ยโลยะติเลกิเวก็อุฏิพี่รอบวชมาฉัญญันตาตาณีไทสัตตองไนบี สิบวายลุมุยอเยกฤษฤามาออมเย็นบีโตตะเมมาหมุสระอี้ชิจะโลกโลกิอี้เช้นโลคอนะบ่โลกุตระอี้เช้นสระจะรอโลกจีบวายเมตตามอกกะนัมเบอร์1ก้าวไปโลจิญญาณนิทัยะเม ဘဝတန်တရားမှာဆင်းရဲဒုက္ခနည်းနိုင်တဲ့များနည်းအောင်ဘာတွေလိုက်နာဆောင်ရွက်တဲ့နည်းဘာတွေကလုံးတဲ့နည်းဘာတွေကမလုံးတဲ့မူနောက်ဆုံးမှာတန်တရားကိုဆင်းရလုံးမြောက်ဖို့အတွက်ဖယ်လမ်းကြောင်းကိုရှောက်လှမ်းရမယ်ဆိုတဲ့အတိပညာတွေနဲ့ပတ်သက်လာတဲ့အခါကျတော့လောကုတ္တရာအရေးချင်းကိုဥတီတာဖြစ်သောကြောင့်လောကုတ္တရာအရေးချင်းလို့ဆိုနိုင်တယ်ပေါ့ ลอกิโกอุตติเรอี้เช้นลอกุตระโกอุตติเรอี้เช้นลุอี้เช้นเนี่ยทับพี่รอคว้ยชาจายามาဖြစ်တယ်လူဘုရားရလာတယ်ဆိုရင်တော့မြတ်စွာဘုရားဟောကြားတဲ့ဆုံးမတဲ့တရားတွေထဲမှာလူတွေဟာဘဝရလာပြီဆိုရင်မရသေးတဲ့ပစ္စည်းဥစ္စာကိုတရားနိလန်းနဲ့ရအောင်ရှာနိုင်တဲ့အသိဉာဏ် ရှားပြီးသားစီစဉ်ဥစ္စာတွေကိုတရားနိလန်းတကြချီးပွားတုတဲ့အောင်ဆောင်ရနိုင်တဲ့အသိဉာဏ်အဲ့ဒီအသိဉာဏ်ရှိရမယ်တို့ဒါဟာလူဘဝမှာယက်တိနိုင်မှုအတွက်စီးပွားရေးပညာကိုသူဆိုလိုတယ်ပေါ့စီးပွားရေးပညာတက်မြောက်ရမယ်ဒါတစ်ခုဒါဖြင့်စီးပွားရေးပညာတက်မြောက်ရုံနဲ့ လူဘဝဟာပြည့်ပြည့်စုံသလားလို့ဆိုမပြည့်စုံဘူးကိုကျင်တရားထိမ့်သိမ်းဖို့နဲ့လုံးတင်တာနဲ့မလုံးတင်တာကွဲပြားခြားနားစွာသိဖို့လူကျင်ဖို့ဆိုတာကိုသိရှိနားလည်ဖို့ဆိုတဲ့ဒီပညာရက်ကလည်းပဲမရှိမဖြစ်လူလောကမှာအောင်မြင်ကြီးပွားဖို့ရအတွက် အထင်းကွက်နေနဲ့လိုအပ်ချက်တစ်ခုဖြစ်တယ်။စီးပွားဥစ္စာတော့တိုးတက်ပါရဲ့ကိုကျင်တရားပြက်ပြားရင်ထိုစီးပွားဥစ္စာဒီမကြခင်ပဲပျက်စီးသွားတယ်။စီးပွားဥစ္စာတိုးတက်မှုကိုကိုကျင်တရားနဲ့ပြန်ထိန်းထားတယ်လို့ဆိုတယ်။အဲ့တော့စီးပွားရေးတိုးတက်တယ်လို့ကိုကျင်တရားဘက်ကလည်းတိုးတက်ရမယ်လို့ဆို။ဒါလောကကြီးမှာထင်ရှားတယ်လေ။စီးပွားဖြစ်အောင်တော့ရှာရတဲ့
Toto, Muyet Dausa, Kojeniari, Pepia, Dawi, Sui. Shall we the mea sise, Osaria? No. A pound net, park out, Sura Lue. A bogany, go you to a conan it. Majangu messier to Kayot, Dorari, Miare. Era. กุจินเตียเนี่ยสีวาอุสาก็เปลี่ยนไปแล้วแท้ญาติถ้าจังว่าตะคู่เนี่ยตะคู่ก็แท้ญีท่าได้ตะบองแล้วสอบยาเนี่ยสงมามาสวยสีวาอุสาชะระเดอติปัญญาชี้ยามั้ยกุจินเตียแท้ๆไหนเนี่ยอัตติรู้สอจิตวนิธิฤทธิศีนาเลยามั้ยนาเลยไปไล่น่ะจนต้องทีนึกคู่ทีนึกคู่ก็แท้ญีท่ามา ดูเรียจิบวัตรเต็มหมดสรเอาย่าสิနိုင်เลยถ้าไม่รู้สิเนาะย่าสิละได้สีบัวปัจฉิอยู่เย็นตัวไปนอกสมมาเชยโดกะยောက်ตัวที่ออกผิดตัดปอกูจินเนี่ยปัจจัยลาไปสรสีบัวปัญญาตื่นทาได้เนี่ยหาแล้วทุกผู้ทุกข์ไปผู้ไปผิดล่ะปัจฉิผู้ผิดล่ะตัดปอ เอ้าอุญญาสัพยากะตริปิหอจาทาราชื่อเลยชาวดีวะอนัตถายะญัตตัมบาลัตตะสาติสาที่อธิปัญญาเก็บแม่ได้ปกติเดียวตูตัตตินาแลมุขะตูปัจฉิบุด้วยเพิ่นไม่ได้เห็นกองตาตัดต่อตูอ่ะปูซูได้ปอที่รู้สรุปเลยเนาะกุจินเตียปัจจัยตัวได้ปกติหาที่หัวลุฏัตตาลุฏัตลุฏัตเห็นปูซู ဘာမှမလုပ်တတ်တဲ့နလဝိန်းတုံးဆိုရင်နည်းနည်းတော့သေးတယ်လုပ်တတ်ပြီဆိုလို့ရှိရင်ပုရုခပြတတ်တယ်အဲ့ဒါကိုရည်ညွှန်းပြီးမြတ်စွာဘုရားရာဝတိဝနတ္ထာယညတံဘာလတ္တသာတိဘာလတ္တခုနကိုချင်းတရားပြပြပြီးဒီကိုချင်းတရားထိမ့်သိဆောရှောင်းမှုကင်းတဲ့အသိပညာကင်းမဲ့တဲ့ပုဂ္ဂိုလ်ရဲ့ညတ္တာတတ္တိလိမ္မာမှုတတ္တိဆိုတာသူတတ်လာတဲ့ပညာပေါ့ แล้วหมู่ปัญญาเว้ยเพียงๆนอกหมู่ปัญญาเว้ยเพียงๆตุตัดเดปัญญายะหาเด้ยาวริวะอนัตถายะตุด้วยอโจปัจฉีโบเว้ยဖြစ်တယ်ทุกข์ยောက်ผู้เว้ยဖြစ်ตัวเด้ดาบาโหจ้องอยู่ขอระดงรู้สรุปปုံเปลี่ยนเลิกทุกข์เนี่ยปัดเด้ปုံเปลี่ยนลุเว้ยเปล่าจะมาซุแล้วก็มาตะเกยชิดัดเด้กิสสะမျိုးฤทธิ์บ่ดี ยังไม่ได้ไปออกมาล้ําไม่ช่องနိုင်เนี่ยดูดูเดียวရှိတယ်ล้ําไม่ช่องနိုင်น่ะโหชื่อก็ตูซ่อนลงขอเลยเนาะกูแกแฮนดิแคปဆိုล้ําไม่ช่องล้ําไม่ช่องနိုင်มูฉิรอมตันมูไอ้นี่ลูกล้ําไม่ช่องနိုင်เนี่ยดูอ่ะตูก็บาปัญญาตัดตรงဆိုလို့ရှင် เจ้าสิแกปิดแต่ตักกูตัดเด้ตัวจ้วนๆจิญญ์แกเลนี่กูปิดตัดเนาะตัวบาลุฏုံสรอะหยองเมญีออกมาตัวอเปี้ยมี66แกเลนี่ปုံท้าพี่รอตัวอสวันตัดนี่เนี่ยหยองแยดิกูไอ้แกเลนี่ปิดปอกตาปုံซันမျိုးๆปอนอองตัวปิดปอกตาหยองแยดิอ่ะอปอกเคลีนี่เนี่ยไอ้หลุผิด ตุ้ยอัตตปัญญาโดนแท้ๆเลยสรุปไอ้หลูอัตตปัญญาตะคู่ตูตัดจ้วนๆจิญญ์ปิดနိုင်เนี่ยตัดเอ้ตุสีโกตู้โกเสียเต็มพี่တော့ดูเดียวก็ปัญญาเต็มโจซาไอ้หลูอ่ะกูจิญเตียจิ้นวกกูน้ําไม่เลยได้ปกกูรู้จิ้นวกกูน้ําไม่เลยได้ปกกู တင်လိုက်တော့သူကတတ်သွားတယ်တတ်သွားတော့သူကဘယ်သွားလက်တက်ဆန်းတော့နော်သူကအတတ်ပညာလေးတစ်ခုရလာပြီဆိုရင်လက်တက်ဆန်းညင်တယ်လေဘသူသွားလက်တက်ဆန်းတော့ဆိုသူကစဉ်းစားတယ်နွားရကောင်သွားပြီးပြစ်မယ်ဆိုရင်လေနွားကပိုင်ရှင်ရှိတယ်သူ့ဖန်းခါစိတ်တကောင်စားမယ်ဆိုရင်လေစိတ်ကပိုင်ရှင်ရှိတယ်လူတယောက်သွားစားမယ်ဆိုရင်လည်းလူတယောက်လူတွေဟာဆွေမျိုးသားချင်းနေရှိတယ်ပေါ့ အဲ့တော့လို့ရင်သူတို့ကရောက်မယ်ဆိုတာသူသိတယ်။ဘယ်သွားပြီသူရွေးချယ်တော့ဆိုတော့
ปิสิกขาพุทธะตะบาตอเรมาตะบาเรณีพี่แล้วอยู่ได้อย่างไรจั่วๆลาพี่สงฆ์ขันพี่ตะบาเรเตียทุ่งนี่แหละปิสิกขาพุทธะตีลัวก็ไม่มีสิไม่มีสิเนาะไม่มีสิไม่มีสิเนี่ยล่ะตู้เลยเนาะดูออกมาเตียซ้อยมาไม่เข้าพูสรแล้วตุ้ยๆตุ้ยพี่แล้วไอ้ปิสิกขาพุทธะกูตัวเจ้าเสกแค่ดันเนี่ยปิดไล่ตา เมื่อลงอันนี้พ่อปีโร่นาวเจ้าที่ของพ่อเถอะเพราะพิสิกาบูราวยศิเตเรียกพี่พ่อเอริลุมะกามุรุคุจุลลุนไลด์จุลลุนไลด์ที่ด้วยเจ้าตัวฮะเป็นไงเจ้าบีทุกข์ขันยานเลยสุดเลยสารนั่นเลยทุกข์พี่โร่เนาะเอรอตัวตัดที่น่าเล่โมหะตัวเด็ดทุกข์ขันยาวตัวพิสิกาบูราวสวยมิสิมิวมิสิโลสวยบีโร่ เทนเน่ตัวตัวพิสิกาพวกเราจริงๆโกงเวรเด็กอะไรก็มาดีกว่าที่ลูกเล็กเนี่ยพิเศษสุดแล้วตู้ไหวบีโร่ท้องยาทุจริตเนี่ยอะไรลูกฮะลูกดูยังเล็กเนี่ยเป็นตีตัวตีแล้วตีเอาวิสิงเงี้ยยาวไปเสียดูค่ะค่ะบ้าจูยาไหลตรงบ้ามาจูมยาวตู้ดันเด็บปีนยาวเล็กเด็กสันน่ะตู้ทุกข์ยาวผู้ด้วยตู้ปีนยาดันไหลด่าตู้ด้วยทุกข์ยาวผู้เป็นพิเศษตัว ที่เราสรุปเรียบร้อยเนาะอะไรเด็กปีนี้ตั้งแต่ตุ้งส่งอ่ะปีนี้เราชิมยาหมูข้าวสาลีสุระมาดันได้คุ้มมาจ้ะเราปลุกโซ่ลงตัวปีนี้เนี่ยนั่นเรื่องกูข้าวสาลีคำฮะอารมณ์สกามยาเด็กพร้อมให้ปงนาจีนานี่ยอมเบียร์ ตัวภาษาฮาลายตัวมีอะไรเบี้ยวเสียมสิวตัวจีบเบี้ยวตัวจีบเบี้ยวเลยจ้าเรื่องตัวไม่ยอมมานับเบี้ยวเลยสุดจ้ารอน้ำขังน้ำพวกน้องน้ำขังเนาะปีนี้นิลันชาดีลูกภาษาไปอ่อนไปลุล่วงมาเบี้ยวเนี่ยสุดเลยมีอ่ะตัวภาษาฮาลายสกาโกเส้นเส้นไปเบี้ยวเลยภาษาไปอ่อนไปลุล่วงมาเลยอะไรลูกตัวอะไรก็คนอ่ะยาวยาคลีรี แค่ลีเนี่ยเบี้ยบีโร่อายุแค่ลีรีปอเบี้ยเด็กตู้ส่งเนี่ยด้วยเลยข้าจ้ารอปีนี้ตู้ขอเบี้ยลุยเพ่ไข่บีโร่ตู้เนี่ยเนี่ยเอาแทบเบี้ยวเลยงามกว่าเลยสกามยาเลยโปรให้จีเจ้าสิเมื่อตู้สกามเบี้ยวไม่รู้ไหนมาแล้วตู้สกามเบี้ยวนอกจากดูจ้าเลยสกามเบี้ยวเย่ไม่รู้ไหน ตัวเศรษฐีจะไปด่าเราใหญ่เราลุยยาวทั้งหมดเศรษฐีจะไปด่าเราใหญ่เศรษฐีสุรามีเวสิกเลยเรื่อยๆเลยมีมูจังมาบ่เศรษฐีสุรากงอ่ะมีเลี้ยงอะไรด่านพรบพรบพรบเนี่ยจ้าเศรษฐีเลยเดียวมาเลยมาเลยเอ้อเดี๋ยวไปด่าเราใหญ่เลยสิที่พระให้ภาษาไปอ่อนตุลงไหนมาเลยอ่ะเราลบีตัวเนี่ยเช่นเช่นบี เพราะให้ปูนาอีหลาเรียกมาเพราะให้ปูนาภาษาปองเนี่ยเตะเด็กเชิงท้าพี่รอที่กะละกาเด็กคู่กากาเนี่ยพี่ตัวสาวนั่นเอาเยาว์ลาลูเพราะให้ปูนาเลยสกาภาษาฮาไลท์เนี่ยตัวเศรษฐีร่มเย็นเท่าไรเล็ดเดียวเอรีจะพี่ด่ากงตัวเลยว่าเลยสกาหูไม่ยันไหน ภาษาเนี่ยยาวมิวช้าเลยมิวไม่ช้าเลยเลยไม่ยาวอากงที่ออกเปียเทไรเดาเนาะภาษาฮาไลเปียเทไรภาษาฮาไลเปียเทไรส่อเอร่าด่าดอมาตัวไม่อยากพูดเลยภาษาก็เอร่าวิญญาเสียเสียยัยไปเทมาที่เศรษฐีจะพิจารณาเราเช่นนี้ตัวพี่วันนู้นเสรีบาลีสาวนู้นเอร่าเปียอะไรมา เพราะไอ้เจ้าเสียยาตัวพี่นอกจากนั้นสังฆาโกเต็มเปียวเราเรียบเชียวเอร่าดูปีนี้ตั้งแต่ข้าจะวิญญาณเสียสุลัยยาเก้าเนี่ยไปกูต้องชาเลยสุลัยยามาเก้าเนี่ยไปต้องชาเลยข้าจะคนนั้นตั้งแต่ดูฮะเงียดเหี่ยวยาวตัวเนี่ยเราปีนี้สุราฮะที่กุชินจิ้งวุชีเดจิ้งวุนนิดีเนี่ยพิสูจน์เนี่ยปุกุมตา
ตัดเด็ดเปลี่ยนยาโจชีรู้สึกลูกน้องก็ยาวหลายลูกศิษย์เปลี่ยนยาเตียนสิวาชาลีเปลี่ยนยาเลมูเปลี่ยนยาโนมูเปลี่ยนยาสับเปลี่ยนยาเยอะสุดชาจ้าชาบีเอรีเปลี่ยนยาโอเย็นนี่เปลี่ยนบีสิวาชาถ้าเนี่ยเรื่องลงล่างล่ะสมลงล่างบุภาษาอเมริกาสุดลูกศิษย์กูเจนเดียร์เนี่ยปฏิเดจิ้งหัวคนเลยไล่หน้าเลยกูเจนเดียร์มาเปลี่ยนภาษาอาวุสุดละไล่หน้า เชื่อว่าตามอันลูเรียมาเบียวเนี่ยเจ้าว่าสัวอารมณ์ว่าสิตัวเจ้าว่ากูไล่น่ะงี้เราพับผู้เร่สารนั่นบอกเทมาเชี่ยวตะโคดมีอาเจ้าว่าสัวลิสิพับผู้เร่พยายามเราไม่พิสิกามูเสียมายังข้าวว่าตอนนั้นเลี้ยวตะโคดมีอาพิจารณาอยู่สิตัวเราพยายามเราเนี่ย ยาเราเนี่ยฮะเชื่อมาเราไม่ใช่กูตัวตะโคดมีอาเลวซาดอเลยไม่เยอะมาอุลุสโลเลยเชื่อมาเราก็จะมีอยู่เลยเนาะลูฮาลูยอมมาสุราเขาเนี่ยเราเล่าถัดจะมีคุยอยู่เนี่ยลูยอมมาเขาเดือดตัวจะมีอะไรอยู่เนี่ยลูยอมมาเขาเดือดลูยอมมาสุราจะรอไปสิเลยอยู่เลยลูกเลยเด็กข้าไปเลยแต่เด็กพี่เด็กสามีเลยอะไรจะรอลูยอมมาไปสิเลยอยู่เลยลูเลยตัดตัว กูอยากจะนับไปซีสวยไปซีไปอยู่บ่ดูดูเขามาปีเนี่ยไอ้เราพยายามเล่าหนิแต่คุณเรื่องนี้พิลุแต่คุณเรื่องนี้เรื่องจริงวันนี้ดีสุดละแล้วก็มาสีเด็ดเลยไปลุสีด้วยสิเอ็งเดียวเวมีเดียร์ได้ไหมสุดลุสีมีอุดมีเรื่องลงอ่ะมันสกายเอาแล้วพยายามเนี่ยทำที่เอาใช้ทันเนี่ยทำแล้วว่ากูรู้ยังเนี่ยไปซีไปอยู่ไปซีอยู่เรื่องเขามาเลยไป อากงไม่อยู่อาวุธเลยตัวอาวุธสารีอยู่ไม่สุรุ่ยดูว่าพ่อยาช้างไงโอ้ต้องลงมือทากันเนี่ยลูกสุรุ่ยเนาะประสบเนี่ยเทศีเดชเทวีอยู่อากงไม่อยู่อาวุธเลยด่าเสียเขาตะโคดมีอะไรเจ้าวุ่นลูกสุรุ่ยพ่อยาด่าเสียโอ้ตะโคมาเลยเว้เจ้าวุ่นนี่ดีสุดเสียเลยลูกได้มาเจ้าวุ่นสุดเสียที่กันนี้เข้ามาอะไรเจ้าวุ่นเดียพ่อยาตัวไปบ่ เขาเป็นตัวที่เดียวจังลุยยี่เช่นเนี่ยย่อจากตัวไปยี่เช่นเขาเนี่ยเปลี่ยนไปตัวเดียวผิดตัวไปลูฮาลูดามสันเอาไปเนี่ยเชื่อใจเนี่ยเด็ดเรื่องสันเด็กของเงี้ยดูผิดตัวไปที่รู้สูรเลยเนาะเรื่องสันเด็กของผิดแล้วลูยี่เช่นสุราชิยาเมสิวาชาเรียเมทุลูเย่กูเช่นเดียวกูไม่เปลี่ยนเทนเดียเม ทีนี้คือหาป้องสัตย์ทำไม่ได้แต่ถ้ามันรู้เดียวนี่เนี่ยที่รู้ไว้เลยนะไอ้รู้ปุ๊บก็มีว่าโลกมันจีบวัดดูเด่นไหนเนี่ยไอ้รู้มีสัพยากรู้ได้เลยด้วยจีบวัดดูเด็ดผู้เชี่ยวชาญเจ้าหนี้หัวใจสมบัติเกิดผิดไอ้ถ้ามันรู้ว่าเรื่องมันกาวแต่เนี่ยเขาก็รู้เช่นนี้สูรุ่ย ยี่เช่งอุดมเนี่ยไปบุลวัดตีลาสวยเลยดูมีนไปรอเจนตัวแม่ตีลาเรตตาลอนเนี่ยตมารีสวยเจงอุเจียมะตมารีเดตตาลอนเนี่ยปีนยาสวยเจงอุเจียมะภาวนาสวยเจงอุเจียมะไอ้เรื่องเจนยาพี่แต่ดีดีตมารีดีปีนยาดีดูเต็มมีมาลาเรคำมา ลูกว่ามาดูขับปีนี่เลยอย่างอุเพชาเป็นไงลูกว่าลูเรียวดูขับปีนี่ละบาร้องสุรุษลูเรียบย้อนนี่จ้าเลยแต่ตัวดามุตันยศเสียงเดียบไปเสียเลยลูเรียตัวดามุตันยศเสียงอ่ะเราดูขับปีดัดตรงสุดตัวดามุกูจำอยู่บีรอทว่าแต่เสียดายรู้ตัวดามุกูจำอยู่หลายเลยครับสิ่งนั้นลุงไม่จำยี่ได้รู้ ทารีกูพี่พ่อสิเอรีกูพี่พ่อสิทารีกูตัวดามุสุเรตนาเยโซชูรีกูที่สินาเลลาเรคามาตัวดามุตนามมาบาเวเนมิตาเตเตเนตัวเนตูเลตเวปีเพราะว่ากองใจอยู่สองยตัวจาระเชตุโรรีเชตุโรกองเนี่ยที่เรื่องนี้ตัวจาระเอร่าจาระตั้งสิ่งเกเน
ตรัตตมุเรปูบิอ่อมเหมือนหมู่ยาနိုင်တယ်ပေါ့သို့တော့လောကလူတွေကตรัตตมุတွေဒါတွေမရှိလို့ရှင်ဘဝမှာနေလို့မရဘူးလို့စိတ်ကထင်ကြတယ်ဘာလို့လို့ဆိုตรัตตมุเนี่ยလူတွေကနေကြတာဟုတ်ตรัตตมุမပါဘဲနဲ့လေအလုံးလို့လို့ရတချို့လူတွေဆိုဘလောက်တွေးလွဲတယ်လဲဆိုရင်လောဘရှိလို့ជីវတ်တွေ့တတ်တယ်ပေါ့သူ့တွေးရဘလို့တွေးတော့လောဘကြီးတော့လူကျင်တယ်လူကျင်တော့ကြိုးစားတယ်လို့ဒါကြောင့်မို့လောဘဟာအောင်မြင
โตเดตามาบุโตเดตากับวิริยะเนี่ยปัญญาจองโตเดตาปะตุกก็โลภะจองพ่นลงปัญญาจองน่ะพ่นน่ะปัญญาเตมุตตาจองท่องน่ะอนุสัยโลภะโลภะสิยจิโตเดตเลยสรุปโลภะจองนี่พ่นออกมาบ่อินเตอร์เนชั่นแนลโลภะจองนี่พ่นไปซะแล้วบะโลรู้จินเนี่ยสรุปว่ารู้จินหมู่ฤดูเดเมมาลองโลดเดนี่ฤาชาจังมาบ่ แต่แกย่ารู้จินมุสระอมิญจีบวามุเยเจ้ายังไม่ผิดผู้เนาะแต่รู้อมิญจีบวาระฮะอธิปัญญาเนี่ยลงละวิริยะจากอมิญจีบวาระปฏิเวจีบวาจีบวารู้จินนาก็รู้จินนาเวรู้จินเนี่ยนอกมาที่ลงละมาบ่าวอธิปัญญามาบ่าวสุไม่อยากรู้ดิไม่อยากนะ ถ้าจะมองอมยิ่งจีบว่าจริงจังวิริยะเนี่ยปัญญาได้พิเศษเราว่ามโหผู้สุดละมันดีบุรุษเลยเอ้ยโลกาจีมาเพียรเวพิพิจูซาอัตวาจูซาอัตวีเรียกขามาเลยเว้ยยี่เช่นสุดละกูเย่อมยิ่งจีบว่าบุตรยี่เช่นนี้สุดละสิเอรียี่เช่นนี้ยาวจูซาอัตวาเมย์ยี่เช่นนู้นสุดีมาที่ อมยิ่งชีพมุ่งพอสองปีในเนี่ยสวยแต่ดีเลยดูสโลเลยยี่ชิ้นยันตัวบีสโลชินนะมะกาวเนี่ยยี่ชิ้นเราขอดเปลี่ยนเนี่ยมะกาวเนี่ยยี่ชิ้นอ๋อยายามาคิวมาใส่ผู้สิมาโอชมุ่งยันเช่นเนี่ยสุดท้ายยี่ชิ้นมาเอาดอกเนาะยี่ชิ้นเปลี่ยนมุ่งเราขอดบ่เอร์ลูโมเป็นเนี่ยยี่ชิ้นตัวชี้ เอริยี่เช่นนี้เนี่ยบัดเดียวยศอบยาหอดาเรทีตนาดบกุณาทองจียศอบยาตะแก่กูโลกาตาเรียจูสีบวาด้วยไรหนึ่งจะได้ปีกันเอริไรหนึ่งจะได้ฮะไปดูเวลไรหนาไรหนาไรหนาเรบกุฤดีด้วยก่อนอยู่ชั้นเอาพิบอสิระดาดามมาไหมยศอบยาหอดาเรส่งมาแต่ไรหนาจันทร์ต้องไม่สวยชีบวาดูเดมูยานในเนื้อ รู้สูตรเอ้าเมียสวบยาดูดีเยอะยี่เช่นเนี่ยบัดเดียวข้อทาระบาลีข้อทารงสูตรปันดีโจติลาตัมปันโนตันโนสะปฏิภาณวะนิวัตะวุติอัตถะโตตาดีโตเลวดีเยตังถ้ายี่เช่นเนี่ย ที่ยานันเนี่ยในทารกุเนี่ยสับยาเจ้าเนี่ยจูนี่เนี่ยขอบยอรับเสด็จตอนที่โตเอริลูยี่ชิ้นสีเด็บปกุฮะเลบดีเจตนาซีเซอุซาช่วยยันเต็มเป้เอาเมียนเชียงกูยานันเนี่ยลูทรุสโลเลยแล้วก็มาลูรีชานีราฮะเลยดาเบลี เราดูเรื่องนี้ละที่ได้ชาลูดารียานัยนะสมยานัยวุยี่เช่นเนี่ยมายามาเช่นเออยี่เช่นพี่วีสโลชิงกุลเจนารียาละยัตตาสุระเนาะยาดูคงเต็งสีเซงอุตสาดาวยัตตาลูกคอร์ดเราก็รังสีมาเรามายัตโตอายัตโตสับปาร์เรลิชายันจีเรจโจโซเรเทนชาปอลุเนดูสโลเร
Sisi osa, yadu ye kongde yadu sura, ayatu, piani lisa viro, domho, tamio chode miniani, pitare, piatare, dao, yadu, kongde sura, kongde no sura, ten suraga, tiri, chedi, chedi shire, kong, yi chenu, trubiore, yadu kongde. Sisi osa, koma donzezia, sisi osa, pisi osa. Eri yadu konde sisi osa, chui yang tempin, chayani bondin in, erelushida. Era go, piposi nene, yi chini, yasabia, lanyamu peter. Loga luria yadu konde sisi osa, chui yang tempin lusure, yadago. Lujine soye me belu yi chini ne biyong lo am le sura. Yaswabhya hoja gare. Pandita ore. Pandita sa. Dibhinya siyong chusa. Dibhinya siyong chusa. Dibhinya siyong sa. Peniyama we pshipi. Dwa. Alotaku lopi soye. Sinyin senzare ni ne lopi. Parakku lopi. Sinyin senzamuri. Pinyan net loaded load to the sword. A young Kadeha, Pinyan net loader, Omian Giwanet. Pandita, Sir Zagaloma, Panda, Sir Pinya Obiora, Panda, Sir Zagalone, Pinyan air to the way. Eri Noga, Ita, Sir Zagalone, Sedeka. Pito, Pinya, Pinyari, Pipo, Mushide. A young Kadeva, a deep Pinya, Dabinya, Siame, Lusolore. Rajamu, Luwa Yala Lushi, Vibari, Dadami, John Tara, Pandita Pshipuwe. Pinya Yavu, John Tajare, Pinya Yavu, Sari Pajare, Pinya Yavu, Deyaramari, Nayujare, Tilulara, Pinya Sura, Shia. Pinya Shima, Yayao, Senior Sinsa Naina, Akaune Su, John Eju. No, ไม่ใช่เป็นยามชีวิตเลยเจ้าเนี่ยสู้เจ้าก้าวเนี่ยสู้ข้อชาติในยามชีวิตไม่ได้ยินบาปเยอะเลยก้าวสู้ที่เนี่ยเท่เนี่ยที่เราได้พิจารณาสู้ก้าวที่เนี่ยเท่เนี่ยก้าวเนี่ยสู้ข้อชาติไม่ได้เราเดินหน้าเนี่ยเราเดินหน้ามันกันจะไม่ได้ไม่ได้ดีด้วยจะเราเดินหน้าเราเดินเนี่ยเราเท่เนี่ยเราเดินหน้าเราเดินมือเราเท่เนี่ยเที่ยวเนี่ยยัดตลาดสมัยฟู มันเราเดินเอาเราเดินในเทมบีโร่เราไม่ได้โซจูรีพี่บอกละเราเดินอาจจะเราไม่เราเดินมือเทมบีโร่ไม่เราเห็นนี่เลยโซจูรียาลาพี่เนี่ยที่เราสรุปเลยบอกถ้าจะมุปันทิโตปัญญาเสียงจูซามีได้ยี่ชิ้นนักบุญรู้ว่ามายาในเนี่ยยี่ชิ้นยี่จีโร่ยี่ชิ้นนักบุญปัญญาเสียงรู้บ้างหรือทุสุเลย อะไรปีนี้กูต้องนำมาปีนี้เนี่ยลูกจุดเตยมูสีละพาลูกผู้ลูดเลยสุรเอกาจ่าตีลาตัมบานอร์กูจินตีอาศัยเอาไหมกูจินตีลาเนี่ยพิเศษตีลาสุรเอกาลงอ่ะปาลีสกาลงได้ไหมยามาลูมิโอริกาเลยตีลาลูกเอกคอร์สุลูระตีลาสุระ กายกรรมวิสิกรรมมือริวสิกันเดชะจินตุนิทัยนาวตีลาลูกคอร์สว่าจุกายกรรมส่วนเราเดินหน้าไปเราไม่เราเดินหน้าไม่เราพูดตาสิกันเด็กคุวิสิกันสโลชินพิจารณาพิจารณามาพิจารณ์ไม่พิจารณ์ไม่พิจารณ์ดัสสิกันอะไรลูกไล่หน้าจินตุนาวสโลเรบอแต่ช่วงตีลาสาวดีทาร์เอ ตีลาดาสาเรนี่เนี่ยดาตีลาสาวตีลาบีกูสาวตีลาบามามันตีเวเน่เนาะตีลาเดชานลูเดชานเลพเช่นนี้ทัดเด็กบ่เอเรลูมาพี่เอาสวัสดุกายกันเทิงได้เนี่ยตีลาสุนีบาลเลตีลาตุมยาเดมาตายาบุ ตัดเชื่อมาสังเจียมเองตัวยาอุตส่าห์ไม่ได้ยามไม่อยู่อาบุไม่ได้ยายุเชื่อมาสังเจียตัวว่าตามยาพิมมาระไม่เลวอาบุไม่พิมมาเชื่อมาสังเจียเอริสังเจียมุตุยา
ชาวเจนนี่เด้อเหมียกูเจนตีลาปิสงนี่เด้อรู้สุรุติดูมาตั้วเมยเสียมรู้งาตีลาปิสงเองล่ะบ่าก้าวมาบ่ตัดผู้สิบ่นานี่บ่ตัดลุติเมียปิสิกูบ่ได้อาทิเพิ่นบ่อยู่ผู้สุรุสิอะไรน่ะตาบ่ได้อาทิเพิ่นอยู่เด้อซออมิ้วสงสิเนาะบ่ได้อาทิเพิ่นอยู่ทีนี้เข้ามาสุรุสิอะไรน่ะตานาโห ตะเกไล่หน่าจิตต้องมั้ยสวยอะไรหน่าดานาโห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 ตะเ
Now, a lady, I like who you tend to me. Cojin the same abasa. Nibios on it, to be able to see a yaw. A same man, my hope, and it. Shall you go, Josara, Mandamia, Adina, and Ado Corrie? Lay you there, ya you there, oh, co wed there, my mamma gani load there, Eraria, Adina, and Adema, go and join in it. Did the genie and load her, ya? Adina, and I'm look full, Rosalud. Come into me, Sara. Throughout the meow, so happy, mamma, Taro Tin Shaba. Banani Bada, Arinadana, come into me, Sara. Come into me, Sasarado, Arinadana, Tita. Arinadana, come into me, Sara, Banani Bada, Tita, Arinadana, Charlie. Do that. But I'm not the way to Arago, no? Cogen the same, Avanes, along the way to Coma, Taya Coma, Coram, Hofubo. Lady Manga Mandia than a lotale, coaching me. Magona ne gauna Magona, baby, gauna, say ne yaw in it, a coaching look court. Eram Yuribo Rolo Gajima Arina da Nasura, Pobido Jebian, Lubio. Ero, Cosidema, Tan Shame, Tan Biame. Tan Tan Shame. A young way loaded, then the session at the Mianet Sassanese. Adina, to see Pudi, not Adana. Saint Jevo Lud, Saint Jacqua, Saint Jenia, Moutam Lovus, Saint Jacqua. Any new Saint Jevi solution. Dago Gentina, Piso Nello Corre. Not a good Yawese. Was he going to take the Nesura? Lame Biovu, Manave Biore. Don't do my day on, come a daifu. Day on me, Nino on me, Biore. The better Namakana on Sesu, Yam Yare, as a gamu, my Biovu, lay my in Jesu, Biore. Ludioma, does he want dread than they are dread? A jum of shit day. A domo and Nari, a jum of shit daddy, dear little Sagamu, my Biovu. Choshira, where Biore, Hora, no good songs either. Tila no court. Conangava did not solid at him, but Mudawada, we have need the cover and the Maria made him a conchon night. Dagojendila. From Muyen Sewa Surajaro. A cave Muyen Sewa go to cool lobby solution. Every book we have seen in the water have young weather. Gojendiao Tikai lad. Duha. Loading and them loading a quacha matina, dinner so I'm shiro. Erajo, Poama, a dinya neu, Jova doazire, Dona do Cayano dari, she sire, Aku, Kema, Shazo Muri Bore, Tapa chin, Dajab Shaja, Midazu chin, Dajab Shajasura, a tigaro, Muya Siwari, Jam Bosu Nira. Muya Siwari. Do you say good young lazy that is here? Eradia, Missa look court, ship mood war, Luha, go go, but we mean to us that I let you move away. But we mean, see this, that money,
ลูกบ่เปียวเนี่ยนัวชีโบรู้กองอ่ะดองบ่วินเมียนมูเลยไอ้นี่หาอีเลต๊องเลยอ่ะอกลงตะรวาเนี่ยกองอ่ะอมันกันก็ไม่ได้ไหนเนาะจ้าวจะเลยมั้ยงางาเสร็จซะแท้มาแลแลได้จีสะคั้นฉะตัวได้เนี่ยมานัวฤทธิ์ส่นตัวได้นัวฉีไม่สิ้นบုံนี่ชื่อไอ้นี่เนี่ยมานัวชีโบรู้ตะกองยောက် นัวไม่เซ็งอ่ะแลเปี่ยวๆอีๆชื่อนี่แหละเฉยแล้ตมารีไวฟ์ภွေบีตอกซ้าตัวได้อะยัดดิบีอาดิอ่ะแลไอ้นี่นํามาอจ้วยจังเลดิชื่อนัวชีโบรู้กองอ่ะไอ้อะยัดกะเลโหตัวตั้วต๊อมบีต๊อมบีพี่တော့ตู้เยคันไหลโหทุ่งนั้นเสร็จล่ะอะยะนัวชีบုံเนี่ยมาตู้ဝင်ดัดแต่อเลแท้ชื่อนัวชีบုံตะบงโหตัดไล่ นัวชีก็เลยไปอยู่พี่กาซาสอเปี่ยวๆอีๆโกตู่ตัดไล่ได้ไอ้ขาจ้ะเนาะนัวชีบုံอ่ะอิตั้วเลยอิตั้วတော့ตูก็บลูซึ้งซ้าไล่ดูจีรางาโกรอญะเยขณะโกซึ้งซ้าบုံอ่ะงาโกรอญะเยขณะโกมะคันไหนลุนัวชีบုံเนี่ยอิตั้วอ่ะบ่อิตั้วเลยสุบวงเนี่ยเมี้ยนตั้วเมี้ยนตั้วพี่แล้วอะยะ 5 เมตตามกันนี่มาฉုံฉုံตะฉုံมาตะไก้ကိုชูซาနေတယ်ဆင်ကြီးတကောင်သွားတွေ့တွေ့တဲ့အခါကျတော့သူကအရက်မူးမူးနဲ့သူကဆင်ကြီးကိုလှမ်းပြောတယ်ဟဲ့တကယ်ချင်းမင်းကလည်းခြေလေးချောင်းငါလည်းခြေလေးချောင်းမင်းလည်းအစွဲနဲ့နှာမောင်းနဲ့ပါတယ်ငါလည်းအစွဲနဲ့နှာမောင်းနဲ့ပါတယ်တပွဲတလန်းလောက်စမ်းရအောင်လာပါလား อะเยมูมูเนี่ยตะจ้อๆออดาเนี่ยเนาะสาบิเดิมมาไอ้แต่มาดาเวอหังปิตัมมะสตุปปโรต่นปิตัมมะสตุปปโรสตุปปโรอหังตัมมะต่นปิตัมมะสตุปปโรซอแล้วตังเงินจริงงาแลฉิเลจองมิ้นแลฉิเลจองมิ้นแลหน่าม้องเนี่ยงาแลหน่าม้องเนี่ยแกมิ้นแลงาแลแกซ้ายอ๋อสินญีโอตั้วสิ่งขอ เซ็งอ่ะน้าได้จ้าได้ก็ง่ะตะโกเนี่ยสิ่งขอนี่ว่าเลยโหลจี้တော့นัวชีโบรู้ก่องผิดนัวชีโบรู้ก่องผิดတော့สินญีอ่ะซึ้งซ้าเลยเม็งโกขวาเนี่ยชับพี่တော့เลยไม่ตัดหลอกผู้เม็งก่องเตดีลีเนาะอสวยเนี่ยทูผู้เลยเม็งอ่ะไม่หลอกผู้เนาะเออเม็งโกงาอเปาะซုံးเล่นเนี่ยต้องปิ่มเลยสู้ไปแล้วสินญีอ่ะตู้พอเด่ได้มามะสินซ้องพี่พุ่งไปไล่แท้ เอ้อน่ะงา90แท้มาดีไดมันชื่อเนาะเอ้อบ้าจ่องดีกองหากูกูมิลิโอตั้วยะตะแลรู้สุรุษิงดีอเยจ่องแล้วจ่องบ่รู้มุยิเสวาสอลุสึกกูเปียงสีดัดตาตระวาริเยสึกกูแลเปียงสีดัดเดไอ้มุยิเสวาเปียงล้วยสึกเปียงล้วยตั้วดีด้วยจ่องบ่รู้ตินดาดิลุกกุนเนี่ยมายืนชั่วๆอแก่ยิดา ตีละเนี่ยปิสุญญะมั้ยส่วนดีปัตตนาฤทธิ์คู่มาไม่ใช่หรอกโลกัยมีมาหลุดทั้งหมู่โซราปานาติปะตะไม่ลงหรอกขมุวะหมู่ใต้หมู่ลุยะหมู่โซราผ่องท้วยหมู่โซราอะเรณานะไม่ลงไร้ลุเตยโซราแล้วกาเวตุเมสาสาระไม่ลงหรอกเลนีเตยแล่ซาเตยโซราหมู่ตาวะระไม่ลงหรอกเอตะวุณะตุตัจจะพะจะหมู่จุลุ่นเนี่ยโซราฤาแลที่ ดูสิไอ้ดิโกผิดบวชสิได้สอแล้วมุยเสวาตอกซาเจ้งก็นี่ไม่ช่องญาหลุผิดตาหลุสออะมันมาชินเนี่ยเออดิอีแช่หาหลุโลกหลุตาฤทธิ์ผิดปอลาได้เฉยมาซะบิคิดก้องได้เฉยกาลมาตองมาเวดิสัจจวริมิ้นนี่หลุโลกมาปอบอกลาได้เฉยหาหลุฤทธิ์อ่ะอะมันกังได้เฉยไอ้หลุคิดก้องได้เฉยมาตองมาเว สัจจวริเม็งก็ได้ถูกปิดตาฤดูไม่งงเปล่าได้อะครับบาเปล่าเลยปาโนนหันตะโบตุเมียนเตฤดิมันตัดจันเนี่ยถ้าตุเปล่าล่ะตะคู่อะไดนานาฤดิตะวันตุเมียนไม่ไปได้ปิสิโกไม่เตียไม่อยู่จันเนี่ยกามิตุเมสานาสริตะวากามกิสะฤดิมามามายวยไม่รู้จันเนี่ย มุตานะปณิฏฐะวะเลนีแลซาบิไม่เปล่าจันเนี่ย
มิสันนับปัจจุบันที่เดียวมันต้องส่งยานเองสัวซึ่งเจ้าบริมินี่ก็เลยเว้ยลูกหลานก็ลูรีจีเชมพีบุยอะไรเว้ยที่เดียวเว้ยฮอร์ที่ออร่าเว้ยไปแต่งงานเล่เล่บีรสสมัติตอนเดน่ะที่งาคุเว้ยสมัติตอนเดน่ะพิเศษมั้งแล้วลูกหลานก็ยังงี้จะลูกตายาลูกมันยังงี้มุสระดารีมันเทนลูกพิเศษอ่ะแล้ว ตีละสระเสียเมลุสะไม่ได้มาถ้าว่าอยู่ๆลูลงกามาดิเมกูจะตีละเพี้ยส่งยาส่งมือดิมีอะไรกันตอนไหนเอ็นนี่กันยาบุตีละสระกันจ้าทีเรปุเสียเมียนตัวพี่ปอทีเรเส้นโดมีนบีรอตีละกูเช็คกันตีละกูเช็คกันบีเรก้าตมารีเดียวจูซาอัตโตเดตีเป็นยารีจูซาอัตโตเดจูซาอัตโตเชียเพี้ยตบาวาเดียรีเย มันก็ตีละเลยตีละเลยขาดเจ้ามือเดียวโชชาเลยน่าสมัครสมเป็นไงเจ้ามือเดียวไม่ใช่ตัวเองยินเนี่ยมาที่วอรีสเลยน่าลงมาทำยามือเลยทารีแบบเช่นเดียวต้องการเลยมาลาเราเส้นนั้นอีเชนตัวจ่าเลยกูเส้นอีเชนนี่พูดได้ลูกอะไรลูกสาวต้องการดูเรื่องบ้านเราเส้นปูนี่ลาเราลูกบีกูบาลูเส้นปูลาเราสวย เพราะจำไว้ตาเปียวมะกรูดตมีอาเปียวมะกรูดสีวายอาเสมาเบียลุเนาะยาวเวรีมะกรูดลูกกันเสมาเบียลุใส่ปูเรลุพาห่มเลยแต่แกใส่ปูเจียจังหวะตัวดำมือไปกูตัวดำลุใส่ปูนี่ละเนาะไอ้รอตัวดำมือดิใส่ปูมือกูพิเศษเลยเดชเมนก็คอร์เอรีเดชเมนส่วนตัวดำมือวอรีลุคอร์เลยใส่ ปูเราไม่ก็พิเศษเส้นอาจีนี่มาด้วยเรื่องนี้อะมาด้วยเรื่องลู่ด้วยใส่ปูเยล่าเด็กก็ว่ากูไปพิจิตรเลยงาใส่ปูละฮะแต่โลกาลงด้วยปูละล่ะก็หามยามาลุงมีอยู่เดียวยามานางงานนี้ด้วยใส่ปูละล่ะฮู้ฟูก็มีด่าสุดด้วยใส่ปูเนาะอะไรเรื่องอะพี่ทุกลู่ยาดิฉันเส้นอาจีก็ใส่ปูนะก็ตั้งยศเส้นสีเดียร์ใส่ปูละไม่ได้ พี่สาวสาวอะไรกูไปเนี่ยฮะด้วยกูมาไปเนี่ยฮะด้วยดูใส่ปูดูอันปูตัวดำมือฮะใส่ปูมือพี่สาวเลยสัวมันดำมาเช่นเช้าน้าสาวว่าประตูว่าปูจะทำเสียงกูปูมาไปเอาอย่างนั้นพี่ตัวพี่ส่วนอะไรตัวดำมือเรียอารมณ์ลดตัวตัวดำมือเรียลดตัวเราลมยาวจะเสียงลดขอรับไหมตัวดำมือลมมาเสียงดูขาดลมดีนะกูฮะตัวดำมือ มันลบไปเนี่ยต้องการแก้เอาในไทยเนี่ยนิสัยไม่ใช่กูดูเรื่องเราเทนเนี่ยสิว่าเอเซียนบีเลยปูเซียมเราเราตาด้วยเลยปูเซียมเราตาเลยอีน้องจ้าตัวพี่พิเศษตบีด้วยเลยปูเซียมเราตัวนั้นตัวพี่เนี่ยมาเราเราบอกว่าปูเซียมใช่กูดูเทนปูไล่ถามมาจะรีฟงรีเซบีเดียมลายบาลูมลาจ้าเราแล้วมีเนาะปูนี่ละ ปูเสียมชินชาจันปูออกมาเว้ยเลี้ยงไงเราตอนนี้ไม่ใจอะไรเฮ้ยบาลูนี่จ้าเรานี่มาก่อนเวลาสุดถ้าปูลูกมีถ้าพ่อเนาะพี่สาวสาวเนี่ยประเดี๋ยวเลยไปปูถ้าไปดูอ่ะเออเดี๋ยวลูกเราก็ยี่ห้อตัวดำมือดีตัวปูนี่จ้ะมาตีเรื่องลูกแล้วมีโทรศัพท์เสียบีเราไม่ในกองนั่นลูกแต่ข้าไม่กูมาตีบังตีเราโอ้ มาดีตัวดำมือไม่ใช่ไม่ใช่ไม่มีเอ็ดเลยเว้ยกูเช่นตีลาบออกมาเช็คข้างไรเด็กขามาดูโลกาจีฮะกูเช่นตีลาบออกเช็คขามีตัวดำมือเดียวเพื่อชาในองค์จูซาร์เลยตัวดำมือเพื่อชาในองค์จูซาร์เราต้องการสุราเพื่อชาในเนี่ยเพื่อชาในนี่ตัวจังเซนลงเอเจมูยาทำยาบุระหัวใจเลยโลกามา นี่นี่จะคุยไม่พอพอกูจะตีลานเนี่ยพี่สมีสุแล้วก็มาสั่งยี่เดียร์เลยไม่ได้มาเยี่ยชีดีเลยอดีตปัญญาเนี่ยประเดี๋ยวเลยก็ตั้งโน้ตสับปฏิบัติหน้าว่าตั้งหน้าสุดที่เอ็มดันตีมวยแข็งแกร่งพิจารณาเรียสาบีที่ไหนเนี่ยมีไหนเนี่ยปัญญาสวยยาวจูซาตา แต่มาลอกิเกสาส่วนสามยามยาพัดเดพอดูดาวชาเร
ยาดนาดีพอเลยก็ทราบเอรุโมบุสุยตันนะสุระสกับโยเรกามาเลยมาเรียนเชื่อเจนันเนสกับโยเบรมามาเบียวยันยันสันเนเบรมามาเบียวสุระสัตย์ยิปปิปเจนปฏิภาณว่าไอเดียก้าวหนึ่งบ่ไอเดียก้าวมุลูร์เบลโลกุลโลลุสกุญญ์กูก้าวมุลูร์สกุญญ์กูก้าวหนึ่งดูเรีย ผมวิโรจีวันดูเนี่ยคนนั้นก็ปัญญิตโอสุระที่เป็นญาติเป็นญาติเจ้าปฏิบัติหน้าว่าสุระก็จะเรียกคู่ปอล่าลูกศิษย์เจ้าของเนี่ยของพี่ปอล่าปฏิบัติหน้าลูกคนคู่เขยไอเดียก้าวหนึ่งสุดเลยครับบอกเอเรนลูกหามีอยู่ในเนี่ยพี่สาวเมย์นี่ว่าดาวดีลูกมาแล้วก็ลูกเรียนเนเนอรี่เอาเมียนลาย ยารุกงเดินซีเซอซาเรียนมาเลยบาลูดัดดงสุท่องนองท่องนองลูดัดเด็บอ๋อเนาะท่องนองท่องนองลูดัดล่ะดูแลกันสวาเจสวาเจรีลูดัดเด็ดเอรามีมลูกบ้านเนี่ยนี่วัดด่าซะลีมันได้เนี่ยลูกพี่เราวัดด่าซะลีเว้นี่วัดด่าลูกอ่ะเนเนลีเอาเมียนาลูกศิษย์ดีใจล่ะด่าเด็ดลูกสุสุลูเลยท่องรัวล่ะด่าเด็ด เอเรื่องมาท่องล้วนเนี่ยโยโย่ตาตาเนี่ยว่าเป็นนี่ดูสูรุเรด่าเล่นได้ยี่จีเรกิสาเร็วท่องนองท่องนองลูกหลานลูกศิษย์มีเนื้อลูกเรียมีกัดเดลี่กูเรียบ่าวเดนี่มีกัดละป่าววันเจมีกัดละเรียมิดามยาโรบ่เอเรื่องว่าจีบว่ามูอันนี้พิเศษหน่อยเนี่ยอัตถะโดรมานารีโดนารีมิจิอาบุโดนาจีลาลูกศิษย์ลูกอ่ะ ปองเดชสัญญีริเปียบยานาเรมานาจีวีแค่ทางลาเรสวยเนี่ยปองอาเดียแค่ลาเรเอรูหามิวริมเชียบมานาริทวดาริจีโรชินดูว่าแค่ทางมาจอลาระเดเอรามิวเลมเชียบุแค่ทางมาจอมพุมเชียบุตาที่โตเลเบดีเจตังเอริปุกุมิวะเอาเงินจีบว่าบีอารุกงเดนซีเซอุสาวยานในมาเรลุมยาสวยาติทุกข์ ถ้ารู้อีกเช่นเดียกูรู้สูรุเลยบ่เนาะถ้าเรารู้อีกเช่นไหมนั่นคือการบารมีอุทานก็อันนั้นแหละตัวอาบราดูน่าวิจติอิสัยน่าวดีเมตตาวิตาดีตัวเลยเป็นดีอย่างนั้นอะไรมาน้าพี่สาวแม่อีกเช่นเดียกูมีสาวยาบาเบียร์อุทานก็เป็นลูกเต็มใจจ้าจ้าลูกเด็ก พี่มีอีไม่เนื้อเตจ้าเลยเนาะจูซาเลยแล้วก็มาจูซาเลยสุดละเฉยไหนเฉยไหนกูว่าจุดเดียวเนี่ยเอาจูซาจ้ะนั่งยันได้มีดีมาดูดีจีบว่าดูเด็ดเด็ดสุดจูซาหมดไปที่ก้าเดี๋ยวจะมาไม่จ้าเลยมีมาลูกมีดีบ่าวลูกมีจีบว่าเราสุดเจ้าหนี้มีอะไรสิมาบ่เราเจ้าหนี้กูเสียบีเราแต่ในงานเราได้ด่านในจีไรไม่ใช่ พม่าเรียบ้าเจ้ามีจีวารุงสูเอซีซีนี่ระดับเช่นสิเอรีเอซีซีก็บ้าเจ้าหนีรุงสูแต่บ้าวันที่อันนี้ได้กู้เงินอะไรมาสิวุลีพม่าเรียมาดูเสียเลยยี่กองยี่กองเนาะยี่กองยี่กองยาดีอุรุกองมันนี่แหละข้าเจ้าเนี่ยนี่เจ้าเหรอเอซีซีเราเล่าได้ไม่เล่าเจ้าทำไมแต่หน้าเป็นยาซาซายาเรสุเรตุยเนี่ยจีวารุเจ้าไม่เล่าเจ้า ดาวิอุโรปาลูเรโรเมริกาโรดูเรบาลูจีบาราโรมีมาลูยังงัดว่ามาดูรัวง่ายอยู่เนี่ยมึงกับวูแต่เชื่อมูรอมาพี่ไหนวูพอจีรีสโนริจ่าเนี่ยชาวเนินโซโรสิไอสโนริอุริไรท้าลูกอ่ะทว่าเป่ายามาโมวูสโนริจ่าลาวิสุยญาเวท้าวิเชียเนี่ยดูสิมา สโนริจาราซาเดียมิชิโรวูติเป็นในไซลูมิยาวูจูดิมิโรซาวเนนซาบุยาด้วยจูดิมิเชนจาอะกงลุลุจาร์ดูสิแต่บาวาเดียเนี่ยไต้เป้หัวมิโรเดชเชโมด้วยจูซาเนาะดูดิฮะซาไปบอสอะเดชเชโมด้วยจูซาอะทอมิจาไอ้ลูกจูซาอะทอมะเดชเชนับชิโตจาวตุรุฮัลโลเมียรันลงลาวิริยาสีดีจาร์กู พม่าเราเป็นนั่นนั่นนี่นี่อีซีซีเว่ทวินจะนั่งอะไรเป็นอินโดนีเซียจุ่มมาดูที่พี่สโลมาจูซาจ้าวจูซามูวิริยาอันนี้ด้วยจ้าว
ตัวเลยยาเพราะเนาะตัวเลยยาแล้วไม่จูซาหูสุดเลยเนี่ยมาเพราะฉะนั้นเราไม่จูซาเด็กหมอบุปัญญายาวเลยไม่จูซาหูไม่จูซาหูสุดละปัญญาไม่ยาวเลยไม่จูซาหูพอดูได้ยาวเลยไม่จูซาหูว่าเลยไม่จูซาหูจูซาหูอันนี้ดีด้วยจ้ะที่ว่าดูเด็กหมูเนี่ยบาร์เรลูกถ้าเจ้าเด็กคู่เนาะถ้าช้าเจ้าหนีเลยเชี่ยวมั้งช้าเจ้าหนีเราเยอะหรอวะเชี่ยวมากกว่าได้ดีกว่าจ้ะเลยเจ้าเด็กคู่เยอะ อันนั้นเลยโดนเลยสวยก็ยังไม่เราดูว่าสวยมากไหมหมอมีมือเลยสวยก็ยังไม่อาบราดูน่าวิเดดีเลยพี่อันเดียเจ้าหน้าลูกเชนเจ้าอย่างมันนี่เนี่ยยังใส่ได้ได้เพื่อวิญญาณไหมเนาะพี่อันสุดละคนอาบอยู่เลยนั่งงานยาริมาสนุกจ้าละเลยพี่อันจะคุยชาติวุรุเย็บพี่อันนี่อยู่เลยได้เพื่อวิญญาณตัวรู้สิ เอร่าอินเนตตอนไต่ปีรอนี่อะไรลูเรียเอซีซีนี่ดูมียาบุถ้าจำอับราดูน่าวิเดตพี่อันนี้เจ้าหน้าลูกเชนเลยจุดเด่นเป็นเส้นมือเลยกางเกงมือเลยเลวจ้าเลยแต่เจ้าหน้าเรียกเข้ามาเลยไปไต่เบอร์วิญญาณเลยดูสนุกเลยสิ่งแต่มันตรงลูกเสียบุอิสัยน่าอดีมีดาวีอิสัยน่าอดีสา เราเช่นนี้ก็เราเดิมเราเช่นนี้ก็มันเราผู้มีเรื่องเราทำอยู่มโหเพนเนี่ยดูค่ะจะต้องเนี่ยเราทำอยู่เรียเลยเอาเมียจีบเอาเมียไม่อยากไหนมูเลยเราดูคุณเราเห็นสวยกองเงาเนี่ยปมมันเราเนี่ยไม่ดูสโลเลยบอกเนาะที่เราสโลเลยมีดาวีปีนยันยังอะไรทำยังเด่นลิมยันเนี่ยโอเคเช่นนี้ยาบาลเราเห็นเต็นท์เราเลยสวยดีปีนยันเลยแค่ไหนหลายเรื่องเลยยันยันดูเรื่อยเสียไม่ดูสโล เอริลูกปกุมีมาตาดีต้นเลยไปดีเยอะนะอมยันจีบามุสิเซอซาอยากรู้กงเดนสิเซอซาอมยันจีบามุยานายเนี่ยรู้สูเลยเอ๊ะแล้วลูกอมยันอะไรปกุดียาวฮะบาลูพูดรู้ดีเลยรู้สูดิงาฮะก็บ้านเดนยังยังนี่ดีได้เปลี่ยนทายาบุกูอมยันรู้สิเนาะกูเนี่ยลูกพ่อแก่แม่ดิวตั้งไหนเดียวกูมาซาอยากไม่ชิชัวไหม ที่เราสรุปเลยบอกเนาะมาซาเจนจิชูเจนทับบังกุญยเจนสั่งรอไม่จ้ากรอไม่สวยบางเดนี่เพื่อยังไม่ไปดูเนี่ยพี่ไม่สวยเพื่อยังไม่สวยเพื่อละฮะเอ็มดามัตตาโมชิเรนเบียร์ไม่สวยฮะที่กูเรออันยันเนี่ยดูสวีโรเล่เทมเดียวไม่สวยฮะตุนี่อันเนี่ยตุต้องจ้าลูกคนรู้ไหมไม่สวยเพื่อยังอารมณ์เนี่ยไม่สวยพี่ยังไม่ รู้สูระเสียงยี่ร้องลงในเนี่ยลูกเสียงงอนก็ร้องลงในเนี่ยลูกเงี้ยร้องลงในเนี่ยลูกตู้ลงเนี่ยตู้ไปเนาะตู้ลงเนี่ยตู้ลงด้วยตู้สั่นสั่นมือเนี่ยตู้สั่นสั่นมือเลยแต่อุณหภูมิมันดูช้าอ่ะจะมึงลูกไม่สวยเพื่อว่าอะไรวันที่นิววิดามิสรอเลยลูกอะไรบางกุเรียต้องขำมือตัวเย่ลูกอาจจะเดี๋ยวตียามเอง วิตามิสระงาตาต้องไม่สุดเลยมิสริยาเดียมันทำไปเนี่ยข้อวิบิตรงสองไม่สุดเลยสิ่งที่เจ็บยันเนี่ยสิ่งที่เสียไม่มิสริยาชีลาลูกศิษย์มีด้านสุดเลยมาดามาไปด้านงาด้วยมาไกลเนี่ยด้านงาหามาที่เนี่ยสามีพิจารณาเนาะเอ้งาเหรอไม่ใช่ก็อารมณ์ดูตรงนี้ดูซาจามีดีลูกก็เป็นสิ่งที่ดีดามหอบเห็นเนี่ยอันนี้เนี่ย ค่อยไว้ตรงส่วนไหนเนี่ยเสียดายมิวเชียไหมดูสรุปเลยเนต้าวินเนต้าอนุเนต้าของสมุทรอยู่ปีไหนอ่ะเจ้าจูเซนยันตรงเนตียาเนี่ยของสมุทรอยู่ปีไหนอ่ะเป็นกิจสาวะพี่ๆอุสังอุยเลิกได้อ่ะดูสรุปเลยตาดีโดนเลยไปดีอย่างนั้นอะไรเดี๋ยวพวกกูมีว่าชาลูกคนที่เสียอุสานอยู่ยานในมาเร็วอะไรกูรู้ยี่เช่นรูปย่อรับไป ถ้ามีสอบยาหอบอยู่เลยดูอีเช่นดูได้เดี๋ยวเพื่อนเราเช่นดีเช่นนี้ยาวจูซาไหมดีเช่นนี้ชิมเอสเองโลกามาเจนเอาเดนเนี่ยในไหนเนี่ยคนละโลกุตระเบกุตัวเมสโลชินตัวดามุกุเพชานายเนี่ยอีเช่นมียาวจูซาตัวดามุกุเพนายมาต้องกะสุดเลยเดียวกุเพชานายมาเย็นเย็นบุลามุกุเพชานายมา ต้องการเกี่ยมมาสิ่งนั้นว่าอีเช่นมาพี่เด็กแต่จะมุต้องการลมยาพูดด้วยจ้ะแต่ดามุกุเพชาพูด
โจซายาเมตรวจดำหมู่บาเนเผ่ชามเนาะอมันตีเดอติญญะเนี่ยเผ่ชาแต่จังโหวิปัตตนาเตียอัธรุเตสรอมันตีอ๋ออัธรุดาเลยตบาวะเตียริอมันตีลาบีสุโลษิญตรวจดำหมู่ริโอเผ่ไล่နိုင်เนี่ยเผ่ไล่ดาเนี่ยเดียวใหญ่เนี่ยตอกะสรอะเย็นเนี่ยมาไม่ใช่တော့ဘူးစိတ်နှလုံးอ่ะเอชันทวาบีเอริโลอภิเมียวยอกยัสสาพยาทခင်กุรมยะกะ ลูกอี้ชิ้นสรเอาขอจะส่งมาท่าล่ะဖြစ်ပါတယ်တရားချက်ခင်သူတော်ရှင်ပြိဿဘောင်တို့လောကမှာအောင်မြင်ကြီးပွားကြတဲ့လူသားတွေဟာလောကီကိစ္စမှာဖြစ်ဖြစ်လောကုတ္တရာကိစ္စမှာပဲဖြစ်ဖြစ်အယီချင်းမရှိဘဲနဲ့အောင်မြင်တာမဟုတ်ဘူးအယီချင်းနဲ့အောင်မြင်ကြတာဖြစ်တယ်ဒါကြောင့်မို့အယီချင်းကောင်းနေတို့တွေရအောင်ကြိုးစားအားထုတ်ကြမှာဖြစ်တယ်လို့ကိုစီကိုစီနှလုံးသွင်းပြီးအယီချင်းကောင်းနေရအောင်ကြိုးစားအ
Mida boya, tadawa miaswa, piyangwa, chanda javazi, tadawa miaswa, piyangwa, chanda javazi, midayi jan, dongapshan. Nyan Javazi, Midai Jam, Dong Apsham, Nyan Javazi, Teshi Jamma, Sri Chanda, Luya Sandap Javazi, Teshi Jamma. Sri Chanda, Luya Sandap Jivazi, Polanda Dukha Pingasa, Mida Bone Indu Tingama, Manodra Dita Vidam Bawayan Dukandaka, Mida Bone Indu Tingama, Subambu Amidada Huyam Yupa Wing, Wilamine Yonisha Yum Bonsoya Jinya. Tavidan jime odon, nozom yazwa tadwadui. Manodra dimim yapsusin, ichi lindi, yezim ji din sinalodi hudo ji aini drenai. Dukha vingasa sentaura imyachinda, daya bwenan chanda dukha di hudo kumodra javanodi. Ponglanda wanda shimu womong luluye jinu wejo umpupwenya goni vive. Tukanaka liyao li de yoshe timpyam pitiri hudo yananodi Pawayandu kong swamethwe chayna yuini japa se kong tadi